తొలికేది నాకు తట్టలేదు గాని అమ్మో అనేది బదులు గమ్ము అంటుకున్నదంటే పోదు నన్ను ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్మో ఇది చెప్పకుండా వచ్చేట్టుము ఏమన పరిగు నన్ను నమ్మో ఎంతగానే ఎదురు చూపుకి తగినట్టుగా నువ్వు బదులు చెబితివే దేవుడా దేందలో పడే ఉన్నదాంట దగ్గరై నన్ను చేరదీస్తివే నన్ను చుట్టుకుంటివే జిందగీకే అడ్డబొమ్మై జంట కట్టుకుంటివే పుట్టబొమ్మ నన్ను చుట్టుకుంటివే జిందగీకే అడ్డబొమ్మై జంట కట్టుకుంటివే हाय फ्रेंड्स मु आपणकर द हैंडसम टेडी मु मोर नुआ चैनल को आपण मानको स्वागत करछि। लाइक शेयर सब्सक्राइब करे मते भूलिबेनी। द हैंडसम टेडी। जय हिंद।